তোর জিনর লই হতা অই আবার আই যাগই। তোরে ইক্কে হড়ে ফাআর তাআর লই যাগই, গাছে তাছে লই যায় জিনে? গাছে গাছে লই যায় দে। গাছে গাছে? জি। তা আবার নামে দে কেনে ইতারা? গাছত তুলি আবার নামে দে নাকি? জি। সোনাকানিয়া মসজিদে মাদ্রাসা হেফজহানাত আঁর ফোয়া ভর্তি গরাইয়ি। এহন 1 বছরর ভিতর, 1 বছর 2 মাসর ভিতর এই কোরআনর নাজারা শেষ গরি গিয়ে, এহন হেফজ শেষ গরি গিয়ে 6 মাসর ভিতর। আল্লাহ দিলে হুজুররেও দোয়া গরির, এহন মাও চেষ্টা গরি, এহন আঁরার মসজিদিয়া হেফজহানা বেশি ভালা, এহন নাম গরা, এহন আঁরার ফোয়া অক্কল বেগ্গুন ভালা ভালা ছাত্র এহন, গুড, ভালা ভালা ছাত্র এহন ফাস গরিয়েরে মা বাবার দোয়া লর আর হুজুরর দোয়া লর। ফোয়ারে 1 বছরর ভিতরে যদি 1 বছর 2-3 মাসর ভিতরে হেফজ শেষ অইয়ে, 6 মাসর ভিতরে। বেশি হষ্ট গরি হুজুরও গরি, কিন্তু হুজুররে বেশি দোয়া গরির, আঁইও দোয়া গরির, হুজুরও হষ্ট গরি, আঁইও হষ্ট গরি, আঁরা আর্থিক অবস্থায় হষ্টত আছি, তবুও আঁর ফোয়া হেফজ অইয়ে দে লাখ লাখ শুকরিয়া অনরা। আসসালামু আলাইকুম দর্শক, অনরার মাঝে আবার এক্কান নতুন ভিডিও লই গেলাম। আঁই বর্তমানে আছি আঁরার সামিয়ারপাড়া মসজিদিয়া মাদ্রাসাত। অনরা দেইত্তে লাইগ্গন ফোয়াছা বেগ্গুন আনন্দ গরি মিষ্টি হার। কিন্তু এই মিষ্টি সেই মিষ্টি নয়, এই মিষ্টি অইলদে এই যে ফোয়া অক্কলে আসলে, এই ফোয়া 1 বছরর ভিতর হাফেজ অইয়ে। বুইজ্জন না? এই ফোয়া 1 বছরর ভিতর হাফেজ অইয়ে, ওর আম্মা আনন্দ গরি, মানে খুশিয়ে, খুশি বলতে এইল্লা খুশির হান্না আছে, আর উগ্গা আছে দুঃখর হান্না। ইতার মা হাঁদের দে শোকে, মানে এই ফোয়ারে দে, মানে বউত হষ্টর বিনিময়ে, মানে হাফেজ বানাইয়ে, মাও হষ্ট গরিয়ে, হুজুর অক্কলও হষ্ট গরিয়ে, মা খুশির ঠেলায় হাঁদের দে। হতা বুইজ্জন না? এই ফোয়ার মা আইন মিষ্টি আইন্নে দে, হদ্দে বাজি আঁই বেশি হষ্ট গরিয়ে, এন হাঁদা হাঁদের ভিডিওর মধ্যে, বুইজ্জন না? মানে তাল্লা বেশি হষ্ট গরিয়ে, এহন দে হাফেজ অইয়ে, ইয়ান বেগ্গুন এলাকাবাসী, দেশবাসী বেগ্গুনত্তু দোয়া চার তাল্লা বুলি, তে যেন বড় আলেম অইত ফারে। আর অনরা এক্কা বেশা বেশি দোয়া গরিবা, এই ফোয়া অক্কলে যে কি সুন্দর গরি মিষ্টি হার, ইতে মা আইন্নে দে, বুইজ্জন না? একমাত্র খুশির আনন্দ, মানে খুশিও আর হাঁদেরও, বুইজ্জন না? এইল্লা হষ্ট, বেশি হষ্ট। দর্শক, এই যে আঁর ভাইনা, আঁর ভাইনা ইবা অইলদে আসলে অনরা জানন, ও জিনে যিবা দুঁরাইতো ইবা অইলদে আঁর ভাইনা, আঁর এডে বাইরে। মিষ্টি হাইয়ো নাকি? জি। হ্যাঁ? জি। এই কিয়র মিষ্টি হাইয়ো দে? ইবা খুশির মিষ্টি। খুশির মিষ্টি ন? হ্যাঁ। তো ইবা মিডা আছে না তিতা? মিডা আছে, আল্লাহর রহমতে। মিডা আছে ন? জি। মাশাআল্লাহ। তো যে মিষ্টি ও হাইয়ো, উগ্গা ফোয়া যে 1 বছরর ভিতর হাফেজ অইয়ে। জি। ইবার মিষ্টি হাইয়ো তো নাকি? জি। তো তোঁয়ার মিষ্টি আঁরা হত্তে হাইয়ুম দে? হেবে দেরি, হতদিন বাদে। হতদিন বাদে হাইত ফারিম না? জি। নাকি আবার জিনে দুঁরাইলে যাইবই? জিনে দুঁরাইলে আবার আইয়ুম ভাই। জিনে দুঁরাইলে আবার আইবো গই। ন? দর্শক ফুইন্নন না আসলে এরে হয়, এই মসজিদিয়া মাদ্রাসাত তো আঁরার ভাইনা হদুন ফোয়া দেইক্কন না এডে 40 জন প্লাস আছে। তা আসলে খুশি লাগেদ্দে কি, এই ফোয়া মানে যে ফোয়া মানে 1 বছরর ভিতর হাফেজ অইয়ে, ইবার মায়ে খুশি গরি তারা ফোয়াছা বেগ্গুনল্লা মিষ্টি আইন্নে। হতা বুইজ্জন না? তই আঁর ভাইনার লইও বেগ্গুনে দোয়া হার গরিবা, আঁর ভাইনা দ্রুত হতা হয়, জিনর লই হতা হয়, আবার আই যাগই দুঁরি দাঁড়ি, বুইজ্জন না? তই বেগ্গুনে দোয়া হার গরিবা, আর এডে ফোয়াছা বেগ্গুনে দোয়া হার গরিবা ফোয়াছার লাই। আর অনরা এডে ফোয়াছা দিত ফারিবান, এডে আঁই হুজুরত্তু এক্কান হতা ফুন্নি দিয়ান অইলদে, বউত মানুষ আছে তো আসলে ফোয়াছারে হেফজ গইত্তো চায়, মানে কোরআন শরীফ দিতো চার, মানে হাফেজ গইত্তো চার, কিন্তু সম্বল নাই। মানে বিভিন্ন জাগাত 5,000, 10,000 টিয়া লই উগ্গা ফোয়া ফরাইতে, মানে এক্কেবারে হানা তা হাইডে দিয়ে না, কিন্তু ইতারা সীমিত উগ্গা রেট লয়, আবার যারাত্তু এব্বারে নাই, যারা মানে ফোয়াছারে লেখাফরাই গরি ন ফারিবো, তারা হাইতে ফার না ফোয়ারে লেখাফরা হত্তু গরিবো। ওই এডে ফুতা ফাকার দে, মেডি হাডার দে, আল চুয়ার দে। তো ইতারা চাদ্দে কি আঁর ফোয়ারে আল চার ন দি মানে আঁর টিয়া ফুইসা নাই, ফোয়ারে মানে কোরআন শরীফ হেফজ ফরাইতাম চাইর, হাফেজ বানাইতাম চাইর, কিন্তু ইতারা এডে দিত ফারিবান, বুইজ্জন না? রেট টিয়া ন থাইলে এব্বারে এনে ফরাইত ফারিবান, উজুরত্তু আল্লাহ হতা হই, আর যদি টিয়া ফুইসা থাহে মিছা হতা ন হই, মানে উগ্গা সীমিত রেট দিয়ে না তারা ফোয়াছারে এডে ফরাইত ফারিবান। এডে এহন বর্তমানে 40 জনর প্লাস ফোয়া আছে।